ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުންތަޒިމް އިބްރާހިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު ދީމުޤްރާތީ ނިޒާމަކަށް ބަދަލުވެގެން އައި ދުވަސްވަރު ގާނޫނުތަކަށް ގެނެވުނު އިސްލާހުތަކުގެ ތެރޭގަ ނޫނީ އާ ގާނޫނުތައް ހެދިގެން އައިއިރު ހެދުނު އެންމެ މުހިއްމު އެއް ގާނޫނަކީ ރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު. އަދި މި ގާނޫނާ ގުޅިގެން ސިޓީ ކައުންސިލްތަކާ، ރަށު ކައުންސިލްތަކާ، އަތޮޅު ކައުންސިލްތައް ހެދި، ކައުންސިލްތަކާ ބެހޭ ގާނޫނެއް ވުޖޫދުވި. މިގޮތުން ކައުންސިލްތައް އިންތިހާބު ބާއްވަންޖެހޭ މުއްދަތުތަކާ، ކައުންސިލް އިންތިހާބުގެ އިންތަކާ މިންތައް ކަނޑައެޅި، އަދި ކައުންސިލަރުން އިސްތިއުފާ ދީފިނަމަ، ބައި އިލެކްޝަން ބާއްވާނެ މުއްދަތުތައް ކަނޑައެޅިގެން ދިޔަ. އަދި ލޯކަލް ކައުންސިލް އިންތިހާބު ނޫނީ ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ސިސްޓަމަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ ވެސް ޕްރެކްޓިސް ކުރަމުން އަންނަ ރަނގަޅު ސިސްޓަމެއް. އަމި ރާއްޖޭގަ މި ސިސްޓަމު ތައާރަފްވެ 15 އަހަރު ވެގެން ދިޔައިރުގަ ވަރަށް ހެޔޮ ބަދަލުތައް ވެސް އައިސް އެބަހުރި. އެހެން ގާނޫނު ތަންފީޒުވެ އެއަށް އަމަލު ކުރަން ފެށީމަ އޭގަ ހުރި ބައެއް އުނި ކަންތައްތައް ވެސް ފާހަގަވާނެ. އެހެން އެގޮތުން އިންތިހާބްތަކަށް ކުރަންޖެހޭ ހަރަދު ބޮޑުވެގެން ދިޔުމަކީ އިންތިހާބްތައް ބާއްވާ އިދާރާއިން އަބަދުވެސް ދައްކަމުން އަންނަ ވާހަކައެއް. އާދެ، ރާއްޖޭގެ މިނިވަން އިންތިހާބެއް ބޭއްވުމަށްޓަކާ ވަރަށް ބޮޑެތި ހަރަދުތަކެއް ކުރަމުންދޭ. އާދެ، އަޅުގަނޑުމެން އިންތިހާބު މިނިވަންކަން ކަށަވަރު ކުރުމަށްޓަކާ ބާއްވާ އިންތިހާބްތަކުގަ އެކި އެކި ކަންތައްތައް ރޭވިފަ ހުންނަ އުސޫލުން ހަރަދުތައް ބޮޑުވެގެން ދަނީ. އަޅުގަނޑުމެން އުވަގަށާ މެޝިނަށާ ދޮންނަ މެޝިނަށާ ވޯޓު އަޅާ ނަމަ އެ ހަރަދު ކުޑަވާނެ. އެކަމަކު، އެހެން އެކަން ނުކުރުމަށްޓަކާ އަޅުމެން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ދަންނަ އެއް ހަގީގަތަކީ، ރާއްޖޭގަ ބޭއްވޭ އިންތިހާބްތަކުގެ ނަތީޖާއަކީ ވޯޓް ފޮއްޓަށް އަޅާ އެ ވޯޓް ފޮށީގެ ނަތީޖާކަން. ހަމަ އެކަމަށް ޝައްކެއް ނުކުރާނެ އެއްވެސް މެމްބަރަކު ވެސް. ހަމަ އެއީ ވަރަށް ބޮޑު ހަގީގަތެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން މެހެން ކޮންމެ 60 ދުވަހަކުން ބައި އިލެކްޝަންތައް ބާއްވާ ކަމަށް ވާނަމަ ހަރަދުތައް ވަރަށް ބޮޑުވެގެން އެބަދޭ. މިހާރު މި އިސްލާހު ކުރެވުނު ގާނޫނު މި މުއްދަތު 183 ދުވަހަށް އިތުރުވެގެން މިދަނީ އަހަރަކު ދެފަހަރު އިންތިހާބް ބޭއްވޭ ކަހަލަ އުސޫލެއް. އެހެން ގިނަ އިންތިހާބްތައް އެއްކޮށް ބޭއްވުމުގެ ސަބަބުން ހަރަދުތައް ކުޑަވެގެންދާނެ. އިންތިހާބެއް ބޭއްވުމަކީ އޭގަ ދަތުރުފަތުރުތައް ކުރުމާ، އިންތިހާބުގަ ހަރަކާތްތެރިވާ މުވައްޒަފުން ތަމްރީނު ކުރުމާ، ވަރަށް ގިނަ ކަންތައްތަކެއް އެކަމުގަ ހިމެނޭ ކަމެއް. އެހެން މި ހަރަދު ކުޑަކުރުމުގެ ގޮތުން މިކަން މި ކުރެވިގެން މިދަނީ. އެހެން އަޅުގަނޑު ދަންނަވާނީ މި އިސްލާހަކީ ވަރަށް މުހިއްމު އިސްލާހެއްކަމަށް. އެހެން މި އިސްލާހަށް ހުރިހާ މެމްބަރުން ވެސް ވޯޓް ދެއްވާ މި އިސްލާހު ފާސްކޮށްދިނުމަށް އަޅުގަނޑު އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.